농사짓는 주인공이 있습니다. 초짜 농부는 강산이 3번 바뀌는 동안 전문가가 다 되는데요. 매일을 진심으로 살아내는 그녀를 만나보시죠. 올해 여기 한 80차 본 것 같은데. 논이요, 논. 네, 아니, 논 농사 짓고 있는데 좀 빠지는 데가 있어서 올해 좀 기표를 했어요. 한 80차 정도 해갖고 또 한 돈 천만 원 지금 이제 또 투자해서 올해 이제 수확은 좀 더 날 거예요. 이제 작황조차 합니다. 이건 양파 심고 여기다 이제 또 옥수수 심으려고. 옥수수를 단계별로 심어요. 왜 그러냐면 한꺼번에 수확하기가 힘들잖아요. 딸내면은. 그래서 저희는 뭐 한 3, 4단계로 심어갖고는 그때 이제 층이 좀 져요. 그래갖고는 그 계층에 맞춰서 이제 고객분들한테 보내드리죠. 그래서 어떤 분들은 이제 2번, 옥수수 아주 좋아하시는 분들은 3번까지도 시켜주세요. 논농사만 짓는 게 아닙니다. 또 다른 일터로 씩씩하게 향하는 주인공. 하나하나 보살핀 농부의 정성 어린 손길을 따라 풍성한 계절이 피어나고 있습니다. 양파가 그래서 올해는 참 잘 됐어요. 겨울에 이 부직포를 덮어주니까 얼어 죽지 않고 올해가 지금 제일 잘 된 것 같아요. 양파는. 그냥 다 열심히 해요. 아침에 새벽에 일어나갖고 소밥 주고 또 뭐 모두 또 물도 주고 또 날씨가 또 햇볕이 많이 나면 또 문도 열어줘야 되고. 그러니까 저 모는 진짜 아기 다루듯이 1년 농사이기 때문에 중요하기 때문에 아기 다루듯이. 제법 큰 연두빛 모가 햇볕 아래 빼곡한데요. 머지않아 땅의 힘을 빌려 시간살로 거듭나겠죠. 하우스 안에도 자식처럼 품은 농부의 모가 하루가 다르게 자라고 있습니다. 이게 지금 지난달에 못자리 해갖고 지금 이만큼 크고 있습니다. 앞으로 한 보름에서 한 20일 정도면은 이제 논으로 나가서 이제 모내기 작업을 하죠. 그래서 저희는 이제 친환경 농가에서는 강릉시 초중고 학생들 급식으로 이제 이 쌀을 생산하기 때문에 모내기 하고 나면은 이제 바로 우렁이를 풀어서 이제 우렁이들이 이제 벌레를 잡아먹으면서 이 모를 잘 돌보고 있죠. 30여 년 전 시할머니와 시아버지를 모시기 위해 남편의 고향 강릉으로 왔다는 주인공. 이렇게 농사 박사가 되기까지 몸으로 부딪히며 배웠고 주경미화도 공부에도 매진했습니다. 제작진에게 보여줄 게 있다는데요. 제가 대학을 2군데 다녔는데요. 제가 유통 경영학과 이제 먼저 배우면서 과 2등해서 우등상도 받았습니다. 그리고 또 다시 편입해서 아들이랑 다시 대학을 다니면서 제가 미디어 콘텐츠학 공부했어요. 농사에만 소질이 있는 게 아니라 그 솜씨도 빼어난 임채훈 씨. 바쁜 짬짬이 자신의 이야기를 글로 풀어내곤 합니다. 이거는 제가 2012년도에 강원 여성 문예 경연대회 수필 부문에서 수필 차상을 받았습니다. 그래서 꽃잎이라는 주제로 이제 즉석에서 이제 글을 썼는데 제가 운이 좋게 그 상을 받아서 제 인생에 있어서 가장 값진 이 신사임당 옥돌로 된 상처를 받아서 제일 뿌듯하고 새로운 또 도전을 또 한번 해보려 합니다. 꿈을 이루자는데 아직 꿈은 다 이루지 못했죠. 언제는 이제 저희 버킷리스트 중에 또 하나는 이제 더 나이 들기 전에 죽기 전에 책 한 권 내는 게 저희 꿈이라 이번에 또 새로운 또 수필 창작 금요일마다 평생교육원에서 하는 강의를 또 들어다니고 있는데 남편 또 아픈 문제로 지금 벌써 제법 빠졌네요. 시부모 공양하랴 두 아들 키우랴 며느리로 엄마로 턱없이 부족한 시간.
무릎과 팔이 아픈 남편을 대신해 오늘도 씩씩하게 일터로 향합니다. 이번엔 어디로 가는 걸까요? 겨울을 넘어온 땅 위로 포근하게 덮인 초록빛 담요. 수북히 쌓인 저곳의 정체가 궁금하기만 한데요. 이건 뭔가요? 이거 호밀이요. 호밀. 네, 먹이. 소 벼tik 같은 건데 이게 더 영양가 있죠. 호밀은 저희 사람들이 먹을 수 없는 거예요? 그렇죠. 이거는 이제 짐승만 먹을 수 있는 거고, 사람이 먹을 수 있는 거는 밀. 싱그런 들판 사이 펼쳐진 호밀밭. 누군가에겐 그저 풍경일지 모르지만 땀과 꿈을 채워 자라는 현장이랍니다. 호밀이 많이 자랐네. 그 영화에서 나오는 그 밀가스 이런 그렇죠. 보기 좋죠. 네. 지금 사료값이 예전에 비해서 많이 올랐기 때문에 이 조사료를 하면 사료값이 절약되니까 조사료, 그래서 저희는 좀 토지가 있다 보니까 조사료를 심으면은 아무래도 이 경영비가 절감이 많이 되죠. 잘 자라나옵니다. 잘 자라서 햇살을 머금고 반짝이는 들판은 푸르른 융단. 물결처럼 바라만 봐도 설레죠. 맛있는 호밀 먹고 무럭무럭 자라날 수가 궁금해지는데요. 정갈한 지붕이 나란히 늘어선 이곳이 바로 읍내하우스. 이렇게 축사를 둘러보는 것도 빼놓을 수 없는 하루 일과랍니다. 축산농가의 현실이 녹록치 않은 요즘, 반쯤 감긴 눈, 느릿한 숨결. 오늘도 소들은 여유롭고 평온한 시간을 보내고 있네요. 이거는 이제 수익건초예요. 이거는 수익건초인데 소중한 생명을 키우는 마음, 먹이를 줄 때도 정성을 가득 담습니다. 몇 마리 정도 됩니까? 지금 13마리 있어요. 13마리. 네, 좀 절반으로 좀 줄였어요. 네. 우크라이나 전쟁 때문에 아무래도 사료값이 세 번이나 많이 인상됐어요. 그래서 그 타격이 심한데 지금 솔직히 지금 버티는 거예요. 지금 축산 농가들도. 네. 지금 송아지 같은 경우에는 전에 막 500만 원대도 받았는데 지금은 뭐 숫송아지 같은 경우에는 3, 400만 원, 잘 받아야 400만 원대고 암송아지 같은 경우에는 뭐 200만 원대, 200만 원도 못 받는 암송아지들도 많이 있고요. 지금 그 전에 뒤에서는 한 뭐 150에서 200 이상 지금 하락된 경우니까 지금 축산농가들은 좀 마이너스인 거죠. 땀 흘리며 살아가는 삶을 선택한 후회는 없습니다. 흙과 함께 또 소와 함께하며 하루하루 가슴에 남는 건 보람인데요. 앞으로도 자연을 벗삼아 땅을 친구 삼아 오늘보다 나은 내일을